शिल्पांचल की हर छोटी बड़ी खबर कभी भी कहीं भी देखने के लिए हमारे पब्लिक टाइम्स न्यूज चैनल को यूट्यूब पर करें सब्सक्राइब। নমস্কার, পাবলিক টাইমসের নিউজ সেগমেন্ট এসআর টাইমসে আপনাদের স্বাগত জানাই। সঙ্গে আমি অভিজিৎ। শুরুতেই হেডলাইন্স। शिल्पांचल की हर छोटी बड़ी खबर कभी भी कहीं भी देखने के लिए हमारे पब्लिक टाइम्स न्यूज चैनल को यूट्यूब पर करें सब्सक्राइब। হেডলাইন্স নিবেদন করছেন দামোদর ইন্ডাস্ট্রিজ প্রাইভেট লিমিটেড, চয়েস অফ মিলিয়ন্স, রিস্তা জোকাভিনা টোটে। আসানসোল শিল্পাঞ্চল জুড়ে টানা বৃষ্টি ভাঙল 50 বছরের রেকর্ড। বিপদসীমার উপর দিয়ে বইতে শুরু করেছে নুনি ও গারুই নদী জল। বন্যায় ক্ষতিগ্রস্তদের উদ্ধার কার্যে নেমে পড়েছে ডিজাস্টার ম্যানেজমেন্ট টিম। টানা বৃষ্টির জেরে দুর্গাপুরের বহু এলাকা বন্যা পরিস্থিতি তৈরি হয়েছে। মেন গেট এলাকায় বহু ঘরে ঢুকে পড়েছে বৃষ্টির জমা জল। দুর্যোগ মোকাবেলা দল দুর্গতদের উদ্ধার কার্যে হাত লাগায়। ঘূর্ণিঝড় গুলাবের ফলে জনজীবন বিপর্যস্ত। রানীগঞ্জ শহরেও নিচু এলাকাগুলিতে জল জমে বন্যা পরিস্থিতি তৈরি হয়েছে। প্রভাবিত হয়েছে মহাবীর কলিয়ারি বাইপাস সড়কও। টানা বৃষ্টির জেরে ফুঁসছে অন্ডালের সিংহারন নদী। অন্ডাল আন্ডার পাশে বৃষ্টির জল ঢুকে জলমগ্ন এলাকা, পার্শ্ববর্তী এলাকাও জলের তলায়। ঘূর্ণিঝড় গুলাবের জেরে বিপদসীমার উপর দিয়ে বইতে শুরু করেছে মাইথন এবং পাঞ্চেত ড্যামের জলস্তর। মাইথন এবং পাঞ্চেত থেকে জল ছাড়ার কারণে দুর্গাপুর ব্যারেজ থেকেও প্রায় 1,69,000 কিউসেক ছাড়া হলো জল। জামুরিয়ার লাইকাপুর সহ বেশ কয়েকটি গ্রামে ঢুকে পড়েছে বৃষ্টির জল। ভেঙে গিয়েছে কাঁচা বাড়ি, বহু জায়গা জলমগ্ন, নষ্ট হয়েছে বাড়ির জিনিসপত্র। চরম দুর্ভোগে জামুরিয়ার মানুষ। নিম্নচাপ গুলাবের ফলে বিস্তীর্ণ এলাকা জলমগ্ন। পাণ্ডবেশ্বরে খবর পেয়ে এলাকা পরিদর্শনে বেরিয়ে পড়েন পাণ্ডবেশ্বরের বিধায়ক নরেন্দ্রনাথ চক্রবর্তী। দুর্গতদের সাহায্যার্থে এগিয়ে আসেন তিনি। চুরির অপরাধে বহুতল আবাসনে এক পরিচারিকাকে আটকে রেখে মারধরের ঘটনায় চাঞ্চল্য দুর্গাপুরের বিধাননগরে। অভিযুক্তকে পুলিশ নিয়ে যেতে গেলে পুলিশের হাত থেকে ছিনিয়ে নেওয়ার চেষ্টা করেন পরিচারিকারা। ঘটনা ঘিরে ধুন্ধুমার পরিস্থিতি তৈরি হয়। দুর্গাপুরের প্রান্তিকা তালতলা বস্তিতে শর্ট সার্কিটের ছেড়ে অগ্নিকাণ্ডের ঘটনা। ঘটনাস্থলে পৌঁছয় দমকলের একটি ইঞ্জিন। আগুন নিয়ন্ত্রণে আনা হয়। এরপরে বেশ কয়েকটি বাড়ি পুড়ে গিয়েছে। দুর্গাপুর বিধাননগর এলাকায় একটি মার্বেল দোকানে লেগে যায় ভয়াবহ আগুন। দমকলের একটি ইঞ্জিন ঘটনাস্থলে পৌঁছে আগুন নিয়ন্ত্রণে আনে। শর্ট সার্কিট থেকেই আগুন বলে দমকল কর্মীদের অনুমান।
অন্ডালে অপহরণ করে নিয়ে আসা আসামের দুজনকে উদ্ধার করল পুলিশ। এই ঘটনায় একজনকে গ্রেপ্তার করেছে পুলিশ। ধৃতকে এদিন আদালতে তোলা হলে রিমান্ডে নিয়ে তাকে জিজ্ঞাসাবাদ শুরু করা হয়েছে পুলিশি তরফে। आसनसोल शिल्पांचल में हुई भारी बारिश ने तोड़ा पिछले करीब 50 वर्षों का रिकॉर्ड। पूरे आसनसोल शिल्पांचल में लगभग 434 मिलीमीटर बारिश होने से देखी गई जल प्रलय की स्थिति। खतरे के निशान से ऊपर बह रही है नूनी और गारोई नदी। बाढ़ में फंसे लोगों को सुरक्षित स्थानों पर पहुंचाने के लिए तैयार की गई है डिजास्टर मैनेजमेंट और एनडीआरएफ की टीम। राहत और बचाव कार्य के लिए सेना की भी ले जा रही है मदद। बंगाल की खाड़ी से उठे चक्रवाती तूफान गुलाब ने जमकर कहर बरसाया और पिछले 2 दिनों से हो रही भारी बारिश के कारण आसनसोल शिल्पांचल में जल प्रलय की स्थिति देखी गई। आसनसोल में हुई रिकॉर्ड तोड़ बारिश ने कई इलाकों में बाढ़ की स्थिति उत्पन्न कर दी। राज्य के सिंचाई विभाग के तरफ से बताया गया है कि बृहस्पतिवार सुबह 8 बजे तक पूरे आसनसोल शिल्पांचल में लगभग 434 मिलीमीटर बारिश हुई है, जबकि सिर्फ आसनसोल शहर में 385 मिलीमीटर बारिश हुई है। वहीं दुर्गापुर में लगभग 220 मिलीमीटर बारिश होने की खबर है। बारिश ने पिछले करीब 50 वर्षों का रिकॉर्ड तोड़ दिया है। आखिरी बार 70 के दशक में आसनसोल शिल्पांचल में इतनी ज्यादा बारिश हुई थी। आसनसोल के रेलपार, दिलदार नगर, काली पहाड़ी, कल्ला, चेलीडांगा, बनपुर समेत कई इलाके बाढ़ की चपेट में आ गए हैं। आसनसोल से होकर बहने वाली 2 प्रमुख नदियां गारुई नदी और नूनी नदी उफान पर है और दोनों नदियों का जलस्तर खतरे के निशान से ऊपर पहुंच गया है। सबसे ज्यादा प्रभावित आसनसोल उत्तर थाना क्षेत्र के अंतर्गत पड़ने वाले इलाके हुए हैं, जहां लगभग 80% इलाके में बाढ़ का पानी भर गया है और बड़ी संख्या में लोगों को घरों से बाहर निकालकर राहत शिविरों में पहुंचाया गया है, जबकि आसनसोल दक्षिण थाना क्षेत्र के अंतर्गत पड़ने वाले लगभग 40% से ज्यादा इलाके भी बाढ़ की पानी से घिरे हुए हैं और वहां से भी लोगों को बाहर निकालकर सुरक्षित स्थानों पर भेजा गया है। राहत और बचाव कार्य में डिजास्टर मैनेजमेंट और एनडीआरएफ की टीमें लगी हुई है। कमर तक पूरा पलंग, सोफा, अलमीरा, बच्चा लोग किताब सब डूब गया है। बहुत खराब अवस्था में हम लोग हैं। गाड़ी बंद हो गया तो बस उमर आओ। अब वो आया ठीक जब मारा ना अच्छा খাওয়া দাওয়ার কোনো যে চাল ডাল আটা যা ছিল সব ওটাকে জলে ভেসে নিয়ে এখন 4টা ছেলে মানুষকে এখন সব ওই সাইডে যে ওই পুলের ब्रिजेर ওই পারে যে ঘুমটিতে যে রাখা হয়েছে। प्रशासन से कोई नहीं है अभी तक आप लोगों के না, पास? এখন বাইরের থেকে কোনো কেউ আসে নেই। যদি এসেছিল তো ওরা শুধু বলেছে যে মাকানটা যদি পড়ে গেলে তো আপনারা একটু ছবি তুলে রাখুন, ছবি তুলে রাখুন। আমাদেরা তো মোবাইল চালাতে জানি না, তো আমরা ছবি কোথা থেকে তুলতে পারি। এই যে কথাটা বললেন চুপচাপ ওরা চলে গেল, আর কিছু কেউ আসেনি, কোনো প্রশাসন আসেনি।
इसके साथ ही सेना की भी मदद ली जा रही है। पानागढ़ मिलिट्री कैंप से सेना की एक टीम आसनसोल पहुंचकर बाढ़ प्रभावित इलाकों में राहत एवं बचाव कार्य में जुटी है। हालांकि रिकॉर्ड तोड़ बारिश के बाद राहत की खबर यह है कि चक्रवाती तूफान गुलाब अब कमजोर पड़ गया है और झारखंड की तरफ आगे बढ़ गया। बृहस्पतिवार दोपहर के बाद से बारिश का सिलसिला थमने से लोगों ने राहत की सांस ली है। मौसम विभाग की तरफ से बताया गया है कि अब मौसम धीरे धीरे साफ होगा। हालांकि जिन इलाकों में बाढ़ की स्थिति है वहां से पानी उतरने में अभी थोड़ा समय लग सकता है। आसनसोल से संतोष मंडल की रिपोर्ट, पब्लिक टाइम्स। लगातार हो रही बारिश के कारण दुर्गापुर के भी कई इलाकों में बाढ़ की स्थिति उत्पन्न हो गई। 13 नंबर वार्ड के मेन गेट इलाके के सैकड़ों घरों में बाढ़ का पानी प्रवेश कर गया। बाढ़ में फंसे लोगों को डिजास्टर मैनेजमेंट की टीम ने बाहर निकालकर सुरक्षित स्थानों पर पहुंचाया। पिछले 2 दिनों से हो रही बारिश के कारण दुर्गापुर के कई निचले इलाकों में बाढ़ जैसे हालात उत्पन्न हो गए हैं। खास तौर पर दुर्गापुर नगर निगम के 13 नंबर वार्ड अंतर्गत मेन गेट और 34 नंबर वार्ड के कादा रोड इलाके में सैकड़ों घर बाढ़ के पानी से घिर गए हैं। सड़कें जलमग्न हो गई है और घरों में भी पानी भरा हुआ है। बड़ी संख्या में लोगों को अपना घर छोड़कर सुरक्षित स्थानों पर शरण लेनी पड़ी है। मंगलवार की रात से शुरू हुई बारिश बुधवार को दिन भर जारी रही और बुधवार की देर रात ही अधिकांश इलाकों में जल जमाव हो गया। रात से ही लोग अपना घर छोड़कर पलायन करने लगे। बृहस्पतिवार सुबह स्थिति और ज्यादा गंभीर हो गई। ऐसे में पुलिस प्रशासन भी हरकत में आ गया और डिजास्टर मैनेजमेंट एवं सिविल डिफेंस की टीम राहत एवं बचाव काम में जुटी। मेन गेट इलाके में जाकर देखा गया कि चारों तरफ बारिश का पानी भरा था और सड़क का तो कहीं नामो निशान नहीं था। जल जमाव के बीच ही लोग किसी तरह आना जाना कर रहे थे। हर साल जब भी भारी बारिश होती है तो इस इलाके में ऐसे ही लोगों को बाढ़ का सामना करना पड़ता है। इलाके के लोग और बाढ़ की समस्या का स्थायी समाधान चाहते हैं। स्थानीय लोगों का कहना है कि भारी बारिश की वजह से उनका जीना मुश्किल हो गया है। घरों में बारिश का पानी भर गया है। ऐसे में उन्हें समझ में नहीं आ रहा है कि आखिर जाए तो जाए कहाँ। দেখেই তো বুঝতে পারছো কি অবস্থা, মানে হঠাৎ করে বাড়লো কেন? হঠাৎ থেকে বাড়লো বলে কাল থেকে বিহার সাইডে জল হচ্ছে, ওই জন্য বলছে জল বাড়ছে রাতে থেকে, যে সকালে এসে দেখছি এই অবস্থা। যোগাযোগ ব্যবস্থা সব বন্ধ, সবই বন্ধ, বাস নৌকা কিছুই চলে নাই। নৌকা ভেসে চলে গেছে? হ্যাঁ, তাই তো শুনছি সকালে নৌকা ভেসে চলে গিয়েছে। ব্রিজের জিনিসপত্র ডুবে গেছে, প্রায় কাছাকাছি ডুবেই গেছে। এখান থেকে তো বুঝে যাচ্ছে পুরোই ডুবে গেছে। তো কি জল বাড়ছে না কমছে? না, জল বাড়ছে কিন্তু জল কমে নাই। এখন চরম সমস্যা, দুই জেলার যোগাযোগ। হ্যাঁ, সমস্যা মানে প্রচুর সমস্যা। वहीं दूसरी तरफ जल जमाव की सूचना पाकर पूर्व विधायक विश्वनाथ पाड़ियाल, नगर निगम के एमआईसी धर्मेंद्र यादव और पार्षद मानस राय ने प्रभावित इलाके का दौरा किया। साथ ही उन्होंने बाढ़ के पानी में फंसे लोगों को घर से निकालकर सुरक्षित स्थानों पर पहुंचाने का प्रबंध किया। इसके साथ ही उन्होंने राहत एवं बचाव कार्य का जायजा लिया। पूर्व विधायक विश्वनाथ पाड़ियाल ने कहा कि उन्होंने प्रभावित इलाके का दौरा किया और देखा कि समूचा इलाका जलमग्न हो गया है। रिकॉर्ड तोड़ बारिश की वजह से ऐसी स्थिति उत्पन्न हुई है। গোটা এলাকাটাই হচ্ছে জলের তলায় চলে গেছে, কারণ গতকাল থেকে একটানা ধারাবাহিকভাবে যেভাবে বর্ষণ হয়েছে, অতীতে এরকম বৃষ্টি হয়েছে কিনা আমার জানা নেই। তো প্রবল বর্ষণের ফলে সমস্ত ড্রেনগুলোর যা ক্যাপাসিটি জল ধারণের, তার থেকে অনেক বেশি 3 টাইমস বেশি হচ্ছে বৃষ্টিপাত হয়েছে।
তার ফলে ড্রেনগুলো সব উপচে পড়েছে, ওভারফ্লো করছে এবং বাড়িতে জল ঢুকে গেছে। অনেক মানুষকে রেস্কিউ করা হয়েছে, নিয়ার বাই স্কুলে রেস্কিউ করা হয়েছে, স্কুলগুলোতে তাদেরকে থাকার জায়গা করে দেওয়া হয়েছে। দুর্গাপুর নগর নিগমের 13 নম্বর ওয়ার্ড প্রায় জলমগ্ন। টানা বৃষ্টির ফলে প্রায় 300টি পরিবার গৃহবন্দী অবস্থায় রয়েছেন। এখনও পর্যন্ত কিন্তু জল নিকাশির কোনো ব্যবস্থা হয়ে ওঠেনি প্রশাসনের তরফ থেকে। তাদের অভিযোগ, প্রায় 10 বছর ধরে এই একই রকমভাবে টানা বৃষ্টির ফলে জমে যায় এখানে জল। তারা কীভাবে খাবার বাইরে থেকে আনতে যাবেন এবং বাড়ি থেকে বেরোবেন তারা ভেবেও পাচ্ছেন না। প্রশাসন কখন আসবেন, কীভাবেই বা এই জল নিকাশির ব্যবস্থা ঠিক হবে, তারই আশায় বসে রয়েছেন তারা। दुर्गापुर থেকে साधन रुजे रिपोर्ट, पब्लिक टाइम्स। बंगाल की खाड़ी से उठे चक्रवर्ती तूफान गुलाब ने दिखाया कहर। रानीगंज के कई इलाकों में उत्पन्न हुए बाढ़ जैसे हालात। घरों में बाढ़ का पानी घुस जाने से हजारों लोग प्रभावित हुए। बाढ़ के तेज पानी से क्षतिग्रस्त हुई महावीर कोलियरी की बाईपास सड़क। बंगाल की खाड़ी से उठे चक्रवाती तूफान गुलाब के कहर से रानीगंज समेत इसके आसपास के कई निचले इलाकों में बाढ़ जैसे हालात उत्पन्न हो गए। दरअसल मंगलवार की रात से ही हो रही लगातार बारिश के कारण समस्त जिला पानी पानी हो गए हैं। जिधर नजर जाए उधर सिर्फ और सिर्फ पानी ही नजर आ रही है। बड़ी संख्या में लोगों के घरों में भी बारिश का पानी प्रवेश कर गया है, जिसके कारण कई इलाकों में लोगों को अपना घर बार छोड़कर सुरक्षित स्थानों पर शरण लेनी पड़ी है। आसनसोल नगर निगम के 88 नंबर वार्ड अंतर्गत हुसैन नगर इलाका पूरी तरह से जलमग्न हो गया है। सड़कों पर तो मानो नदी बह रही है। घरों में बारिश का पानी प्रवेश करने से लोगों को काफी परेशानियों का सामना करना पड़ रहा है। घर में बारिश का पानी भर जाने से लोगों को पूरी रात जागकर ही बितानी पड़ी। कई लोग तो अपना घर बार छोड़कर पलायन करने के लिए मजबूर हो गए। छोटा सा बच्चा था 2-3 उसको भी उठा के मकान के ऊपर रखे, सामान सब पूरा पसरा हुआ, पानी उन्हें सब गिर रहा है और सब सामान सब नष्ट हो गया और रात भर भी सोए नहीं। पक्का मकान तो 2 तल्ला बना हुआ नहीं ना है, तो 1 तल्ला है, फर्स्ट फ्लोर है। फर्स्ट फ्लोर में तो पानी में ढुके पूरा पानी घुस गया, पानी घुस गया है किचन में, बाथरूम में, यहाँ तो सब जगह घुस गया है। बस सोए नहीं, जगे रहे, सब भीग गया, कोई सामान बचा नहीं है। क्या है इस समय बहुत खराब स्थिति है। यही हाल नगर निगम के 36 नंबर वार्ड अंतर्गत पड़ने वाले महावीर कोलियरी इलाके में भी है। यहाँ भी बाढ़ जैसे हालात देखने को मिले। ईसीएल के कई क्वार्टरों में बारिश का पानी भर गया, जिसके कारण लोगों को काफी परेशानियों का सामना करना पड़ा। इतना ही नहीं, महावीर कोलियरी इलाके का बाईपास रोड भी बारिश की भेंट चढ़ गया। दरअसल बाढ़ के पानी के तेज बहाव की वजह से बाईपास रोड बीचों बीच धंस गई। सड़क के क्षतिग्रस्त होने से बाईपास रोड पर वाहनों की आवाजाही पूरी तरह से ठप हो गई। गली के तरफ नब्बे नंबर वार्ड अंतर्गत रानीगंज के गिरजापाड़ा इलाके में भी लगातार बारिश की वजह से स्थिति काफी गंभीर हो गई है। यहाँ भी बाढ़ की स्थिति उत्पन्न हो गई और सैकड़ों घर बाढ़ के पानी से घिर गए। लोगों के घरों में भी घुटने भर पानी जमा हो गया। इसके अलावा भी रानीगंज के और कई इलाके बारिश के पानी से पूरी तरह जलमग्न हो गए। बृहस्पतिवार दोपहर बारिश रुकने से लोगों ने थोड़ी राहत की सांस ली, लेकिन अभी भी जो इलाके बाढ़ के पानी से घिरे हुए हैं, वहां से पानी पूरी तरह से नीचे नहीं उतरा है। रानीगंज से रामबाबू यादव की रिपोर्ट, पब्लिक टाइम्स। খবরে এখন সময় একটু বিরতির পর থাকছে আবার খবর, সঙ্গে থাকবেন।
सर्वप्रथम पब्लिक टाइम्स के बारे में छोटा सा वक्तव्य रखेंगे। हम लोगों ने बहुत तरह के उतार चढ़ाव देखे हैं, लेकिन आप लोगों के निरंतर सहयोग, स्नेह, प्रेम, प्यार एवं उत्साह পাবলিক টাইমস এই যে সংস্থা আমাকে যে এখানে এনেছে তার জন্য আমি ওনাদেরকে ধন্যবাদ জ্ঞাপন করছি এবং ওনাদের সমস্ত যে কর্ম সেটা বহির্ভূত আকার ধারণ করুক আমি স্বামী বিবেকানন্দের কাছ থেকে প্রার্থনা করছি। न्यूज के जो मापदंड होते हैं उस पर खरा उतरते हुए इसी तरह आप काम करते रहे, क्योंकि वर्तमान समय में चाहे वो प्रिंट मीडिया हो चाहे इलेक्ट्रॉनिक मीडिया हो, इंडिपेंडेंटली काम करना बहुत कठिन हो गया है। आधुनिक काल के बाद पोस्ट मॉडर्न, जिसमें स्वार्थ और इंडिविजुअलिज्म व्यक्ति प्रमुख हो गया है, समाज, परिवार, राज्य और राष्ट्र कहीं पीछे जा रहा है। ऐसे समय में पब्लिक टाइम्स के द्वारा समाज सेवी का सम्मान करना निश्चित रूप से अभिनंदनीय है। রানীগঞ্জের যে সংস্কৃতি, রানীগঞ্জের যে কালচার, ঐতিহ্য, সেটাকে একদিকে ধরে রাখা, আরেকটা হচ্ছে যে পাবলিক টাইমস কিভাবে এগিয়ে যাচ্ছে সেটাকে পাবলিকলি হাইলাইট করা, এই দুটোকে একসাথে কম্বাইন করে আজকের এই অনুষ্ঠান। পাবলিক টাইমস আপনাদের সহযোগিতা, আপনাদের আশীর্বাদ নিয়ে, সকলের সম্মিলিত প্রয়াস এবং প্রচেষ্টা দিয়ে হচ্ছে পাবলিক টাইমস এগিয়ে চলুন। পাবলিক টাইমস উত্তরোত্তর, পাবলিক টাইমসের শ্রীবৃদ্ধি উত্তরোত্তর হচ্ছে যে বহির্ভূ আকার ধারণ করুন। এই সংবাদপত্র, প্রিন্ট মিডিয়া বা ইলেকট্রনিক্স মিডিয়া, মানুষ খুব ছাপা কথাকে বিশ্বাস করে, মানুষ খুব চোখের সামনে যেটা দেখে সেটাকে বিশ্বাস করে। তো যারা এই কাজটা করে তাদের কিন্তু অনেক প্রতিকূল অবস্থার মধ্যে এই কাজটা করতে হয়। পাবলিক টাইমসের প্রায় 3.5 থেকে 4 লক্ষ দর্শক আছে, অডিয়েন্স আছে এখানকার এই সারাউন্ডিং এরিয়ায়। আমি পাবলিক টাইমসের নিউজ সমস্তভাবে দেখেছি এবং দেখে একটা জায়গায় উপনীত হয়েছি, সিদ্ধান্তে এসেছি যে না, পাবলিক টাইমসে তারা চেষ্টা করে সঠিক খবরটাকে প্রকাশ করে দেওয়া। জয়সওয়ালকে পাবলিক টাইমসে যিনি কর্ণধার, তাকে কৃতজ্ঞতা জানাই। তারা রানীগঞ্জের মানুষের কাছে, রানীগঞ্জের হৃদয়ে তারা নিজেদের জায়গা করে নিয়েছে। সমাজের প্রতিটি স্তরের মানুষকে সম্মানিত করা এবং তাদের সঙ্গে নিত্য যোগাযোগ না থাকলে এত সুন্দর মহৎ অনুষ্ঠান করা যায়। Public Times, let me tell you, it is my news channel when I travel every day from Durgapur to Raniganj. Vinodji, I thank you very much. He sends me the news and through the YouTube also, and that is my pastime for 20 minutes. I hear to that channel when I travel from Durgapur to Raniganj. It's a wonderful company. शानदार घर के आपके सपने को पूरा करने के लिए वालका ग्रुप पेश करते हैं रानीगंज का सबसे बड़ा हाउसिंग कॉम्प्लेक्स कमलाधाम, जो 2 नंबर जातीय सड़क से 400 मीटर की दूरी पर स्थित है। यहाँ आपको मिलेगी सीमित कीमत पर असीमित लग्जरी सुविधाओं से परिपूर्ण 1, 2 और 3 BHK फ्लैट्स। कमलाधाम में आपको मिलेगा 5G+5 बिल्डिंग्स, स्विमिंग पूल विद किड्स पूल, AC कम्युनिटी हॉल, 55% वर्किंग स्पेस, 24 घंटे पावर बैकअप, 24
घंटे सिक्योरिटी, सीसीटीवी सर्वेलियंस, एसी जिम्नाजियम, मैरिज हॉल, चिल्ड्रंस पार्क, नियमित वाटर सप्लाई समेत और भी बहुत कुछ। प्रधानमंत्री आवास योजना के तहत 2,67,000 रुपए की सब्सिडी और बड़े बैंकों से लोन की सुविधा भी उपलब्ध है। तो फिर देर क्यों, आज ही बुक करें अपने सपनों का घर। पता गणेशधाम हाउसिंग कॉम्प्लेक्स के निकट, जीराडांगा, सियारशोल, रानीगंज। कॉन्टैक्ट 7719356476 9832733886। কার চয়েস দেখো, কখন মহিষাসুর। পুজোর আড্ডায় ব্রেক চেঞ্জ করে নাও ঠিক, নো মাথায় হাত। লেটস গো টু ছাদ। পুজোর সকাল বিকেল সেই ডুব দিতে যায় আড্ডাতে, ছাদেই বাঁধন হারা ভরসা দিচ্ছে টাটা, টাটা স্ট্রাকচারা। लगातार बारिश के कारण अंडाल की सिंघारन नदी उफान पर आ गई है। अंडाल रेलवे अंडरपास भी बारिश की पानी से जलमग्न हो गया है। अंडाल एवं इसके आसपास के कई इलाके बारिश की पानी से जलमग्न हो गए हैं। पिछले 2 दिनों से लगातार हो रही बारिश के कारण अंडाल के भी कई इलाके जलमग्न हो गए हैं। अंडाल के थाना रोड से तारकडांगा होकर काजोड़ा नेशनल हाईवे 2 तक जाने वाली सड़क पर सिंघारन नदी पर बना ब्रिज पूरी तरह से बाढ़ के पानी में डूब गया है और इस प्रमुख सड़क मार्ग पर वाहनों की आवाजाही पूरी तरह से ठप हो गई है। बाढ़ का पानी ब्रिज के ऊपर से होकर बह रहा है और चारों तरफ सिर्फ पानी ही पानी नजर आ रहा है। अंडाल के थाना रोड 12, 13 और 9 नंबर कॉलोनी के लोग काजोड़ा जाने के लिए इस सड़क मार्ग से आवाजाही करते हैं, लेकिन ब्रिज डूब जाने से अब उनके सामने गंभीर संकट खड़ा हो गया है। ऐसी ही स्थिति अंडाल रेलवे स्टेशन और रेल हॉस्पिटल जाने वाले मार्ग पर बने रेलवे अंडरपास की भी है। अंडरपास में पूरी तरह से बारिश का पानी भर गया है और सड़क मार्ग से आवाजाही बंद हो गई है। अंडरपास में भरे बारिश के पानी को निकालने के लिए मोटर भी लगाया गया है, लेकिन पानी इतना ज्यादा भरा है कि सारे प्रयास बेअसर साबित हो रहे हैं। ताजा स्थिति को देखकर अनुमान लगाया जा रहा है कि अंडरपास में भरा बारिश का पानी निकलने में अभी और काफी समय लग सकता है। ये एक प्राकृतिक दुर्योग है और ये ऐसे जगह में दुर्योग है जहाँ पर वर्षों वर्षों तक ऐसे दुर्योग की संभावना नहीं, और ऐसे जगह में जब ऐसा होता है तो तकलीफ थोड़ा ज़्यादा बढ़ जाता है। और प्रशासन की तरफ से आप देख ही रहे हैं, सारे लोग बस के तरफ से हर संभव कोशिश किया जा रहा है कि इससे बचाव किया जाए। अंडाल ब्लॉक के ही खुदीरामपल्ली सकरा ग्राम के दर्जनों घरों में भी बारिश का पानी प्रवेश कर गया है। समूचा इलाका बारिश के पानी से जलमग्न है। बाढ़ के पानी से घिरे लोगों को बाहर निकालने के लिए पुलिस प्रशासन तत्परता से बचाव कार्य में जुटा है। सूचना पाकर अंडाल ब्लॉक के बीडीओ सुदीप विश्वास मौके पर पहुंचे और स्थिति का जायजा लिया। घरों में फंसे लोगों को बाहर निकालकर सुरक्षित स्थानों तक पहुंचाया गया। सुबह ही पानी सबके घरों में ढूक गया है और पानी करीब करीब यहाँ तक है। जब पानी था तो उस समय हम लोगों ने जा करके यहाँ इलेक्ट्रिक ऑफिस में फोन करके कम से कम लाइन कटवा दिया कि शॉर्ट सर्किट ना हो सके, लेकिन सिचुएशन यही है कि पानी का स्तर धीरे धीरे बढ़ता ही जा रहा है, कम नहीं हो रहा है। प्रशासन की तरफ से कोई आया? प्रशासन की तरफ से हाँ, बीडीओ ऑफिस से लोग आए हुए हैं
और पुलिस, स्थानीय पुलिस भी यहाँ पर आई हुई है। सिचुएशन को कंट्रोल किया जा रहा है कि ट्यूब द्वारा कुछ लोगों को बाहर की ओर निकाला जा रहा है, लेकिन सिचुएशन एक जगह का नहीं है, बहुत जगह ऐसा हाल है। कितना घर डूबा हुआ ये? अभी भी पीछे जाइए तो करीब रोड से थोड़ा सा 100 मीटर जब आगे जाइएगा तो करीब 60-70% घर डूबे हुए हैं। सकरा गांव का इलाका में? हाँ, सकरा गांव, थाना रोड, इधर खुदीरामपल्ली करीब डूबा हुआ है। ये कौन सा इलाका पड़ता है? ये खुदीरामपल्ली पड़ता है, इसके पीछे का जस्ट इलाका खुदीरामपल्ली है। किसका पानी है? जमा हुआ पानी की नदी का? ये नदी का ही पानी है, उधर काजड़ा साइड से होते हुए ये पानी धीरे धीरे सिंघाड़ा नदी का ही, उसका स्तर बढ़ते हुए इधर कॉलोनी में ढुक गया। अंडाल से अनिल प्रसाद की रिपोर्ट, पब्लिक टाइम्स। चक्रवाती तूफान गुलाब के कारण पश्चिम बंगाल के साथ ही झारखंड में भी लगातार 2 दिनों से हो रही बारिश के कारण माइथन और पंचित डैम की जलस्तर में भी भारी वृद्धि हुई है। माइथन और पंचित डैम से पानी छोड़े जाने के कारण दुर्गापुर बैरेज से 1,69,000 क्यूसेक पानी छोड़ा गया। अब दामोदर नदी के तटवर्ती इलाकों में बाढ़ का गंभीर खतरा उत्पन्न हो गया है। चक्रवाती तूफान गुलाब के प्रभाव से सिर्फ पश्चिम बंगाल ही नहीं बल्कि पड़ोसी राज्य झारखंड में भी पिछले 2 दिनों से लगातार बारिश हो रही है, जिसके कारण डीवीसी के मैथन और पंचेत डैम का जलस्तर काफी बढ़ गया है। जलस्तर बढ़ने की वजह से मैथन और पंचेत डैम से पानी छोड़ने का सिलसिला शुरू हो गया है। बृहस्पतिवार को मैथन और पंचेत डैम से लगभग 63,000 एकड़ फीट पानी छोड़ा गया है, जिसकी वजह से दामोदर नदी का जलस्तर बढ़ गया और दुर्गापुर बैरेज से भी पानी छोड़े जाने की मात्रा बढ़ा दी गई। दुर्गापुर बैरेज से लगभग 1,69,000 क्यूसेक पानी छोड़ा गया। इतनी ज्यादा मात्रा में पानी छोड़े जाने के कारण और दामोदर नदी के तटवर्ती इलाकों, खास तौर पर पूर्व वर्धमान, हावड़ा, हुगली जिले में बाढ़ की स्थिति उत्पन्न होने की आशंका है। इसलिए दामोदर नदी के तटवर्ती इलाकों में बाढ़ की आशंका को लेकर अलर्ट जारी कर दिया गया है। सिंचाई विभाग के अधिकारियों ने बताया कि अगर बारिश का सिलसिला जारी रहता है तो धीरे धीरे दुर्गापुर बैरेज से पानी छोड़े जाने की मात्रा में वृद्धि की जा सकती है, क्योंकि मैथन और पंचेत डैम से पानी छोड़े जाने की वजह से दुर्गापुर बैरेज का जलस्तर बढ़ने लगा है। ব্যারেজে এখন ডাউন ডিসচার্জ হচ্ছে 1,41,000 কিউসেক। টানা বৃষ্টির ফলেই ম্যাক্সিমাম জলটা নামছে। আমরা আপার ক্যাচমেন্টে হিউজ বৃষ্টি হয়েছে, সেই বৃষ্টির জল নামছে, তাতে দাঁড়িয়েছে 1,41,000 কিউসেক। যাই না, মেঘ এখনও বৃষ্টি হওয়ার সম্ভাবনা রয়ে গেছে, পরবর্তী ক্ষেত্রে কী দাঁড়াবে। প্লাবিত কিছু জায়গা প্লাবিত হয়েছে, সেগুলোকে আমরা অ্যালার্ট করে দেওয়া হয়েছে। ওরাও কিছু শিফটিং করছে, দুর্গাপুর এবং বাঁকুড়া জেলার কিছু কিছু শিফটিংয়ের জন্য বলা হয়েছে। ওরা প্রশাসন থেকে ওরা শিফটিংয়ের কাজ শুরু হয়তো করবে এর মধ্যে। আর লোয়ার ক্যাচমেন্টে তো এই জল তো লোয়ারে নামবে, খানাকুল, আরামবাগে, উদয়নারায়ণপুর, এই তো জল তো পুরো জলটাই তো আমরা যাবে। তো সম্ভাবনা রয়েছে জল বাড়ার পরিমাণ সারা পরিমাণে বাড়াবো। এই মুহূর্তে অ্যাসেস করা একটু অসুবিধা আছে, কারণ যেমন বৃষ্টি হবে তার উপর ডিপেন্ড করছে, বা আমরা মাইথন পঞ্চায়েত কীরকম রিলিজ করে তার উপর ডিপেন্ড করছে। ওরা এখন কীরকম না, ওটা কম্বাইন্ড ইফেক্টটা এখন। दुर्गापुर से साधन रूज की रिपोर्ट, पब्लिक टाइम्स। দুদিনের টানা বৃষ্টিতে ফুঁসছে নদ নদী। এদিকে জামুনের লাইকাপুর সহ বেশ কয়েকটি গ্রামে ভেঙে পড়েছে কাঁচা বাড়ি, জল ঢুকেছে গ্রামে, বহু জায়গায় জলমগ্ন এলাকা, নষ্ট হয়েছে বাড়ির জিনিসপত্র, চরম দুর্ভোগে পড়েছেন জামুরিয়ার মানুষ। মঙ্গলবার থেকে টানা বৃষ্টির জেরে জামুলিয়ার বহু জায়গায় হয়ে পড়েছে জলমগ্ন। জামুলিয়ার নিগার, নিছু, ধাওড়া, ইসমাল নগর, তাঁতিপাড়া সহ বিভিন্ন এলাকায় ঢুকেছে জল। বহু মানুষের বাড়িতেই ঢুকে গিয়েছে জল, আর এর ফলেই নষ্ট হয়েছে জিনিসপত্র। জামুরিয়ার লাইকাপুর সহ বেশ কয়েকটি গ্রামের কাঁচা বাড়ি ভেঙে পড়েছে বৃষ্টির জলে, ঘরে ঢুকেছে বৃষ্টির জল, আর এর ফলেই জনজীবন বিপর্যস্ত জামুরিয়ায়। বালতিতে ডুবিয়ে যাবে।
তারকনাথ মণ্ডলের রিপোর্ট, পাবলিক টাইমস, জামুরিয়া। টানা বৃষ্টিতে বিপর্যস্ত পাণ্ডবেশ্বর। নিম্নচাপ গুলাবের ফলে বিস্তীর্ণ এলাকা জলমগ্ন। খবর পেয়ে এলাকা পরিদর্শনে বেরিয়ে পড়েন এদিন পাণ্ডবেশ্বরের বিধায়ক নরেন্দ্রনাথ চক্রবর্তী। বিপন্নদের জন্য খাবারের ব্যবস্থা করেন তিনি। নিম্নচাপ গুলাবের প্রভাবে বিপর্যস্ত খনি অঞ্চল পাণ্ডবেশ্বর। টানা বৃষ্টির কারণে বিপর্যস্ত জনজীবন। বিস্তীর্ণ এলাকায় জমে রয়েছে জল, ক্ষতি হয়েছে রাস্তাঘাট, ঘরবাড়ির। বৃহস্পতিবার এই খবরেই সকাল সকাল এলাকা পরিদর্শনে বেরিয়ে পড়েন এলাকার বিধায়ক নরেন্দ্রনাথ চক্রবর্তী। কোথাও বিপন্নদের খাবারের ব্যবস্থা করেন তিনি, আবার কোথাও প্রসূতির চিকিৎসার জন্য ব্যবস্থায় এগিয়ে আসেন অ্যাম্বুলেন্স নিয়ে। দিনভর বিপন্নদের পাশেই এভাবেই কাটালেন বিধায়ক নরেন্দ্রনাথ। নিম্নচাপের কারণে মঙ্গলবার থেকে বৃষ্টিপাত শুরু হয় পশ্চিম বর্ধমান জেলায়। বুধবার তা চরম আকার নেয়। দিনভর অঝোর ধারায় বৃষ্টির কারণে বিপর্যস্ত হয়ে পড়ে জনজীবন। অজয় টুমনি নদীতে জলস্ফীতির কারণে প্লাবিত হয় পাণ্ডবেশ্বরের বিভিন্ন এলাকা। আর এর ফলেই পাণ্ডবেশ্বর এলাকায় জল ঢুকে যাওয়ার কারণে প্রায় 100টি পরিবার বিপদের সম্মুখীন হয়ে পড়ে। জল ঢুকে পড়ে পাণ্ডবেশ্বরের খনি আবাসন এলাকাতেও। পাশাপাশি বিধায়কের নির্দেশে এদিন ইসিএল কর্তৃপক্ষ জেসিবি মেশিন ঘটনাস্থলে আনিয়ে দ্রুত টুমনি নদী সংস্কারের কাজ শুরু করে। টানা বৃষ্টির জেরে সোনপুর গ্রাম ও বাজারি সংযোগকারী রাস্তার একাংশ ডুবে যায়। ফলে বিচ্ছিন্ন হয়ে পড়ে দুটি এলাকাও। ইসিএল এর জন্য হয়েছে, ইসিএল ডালুর বাঁধের প্যাচ খুলে দিয়েছে, টুমনির গতিপথ চেঞ্জ করে দিয়েছে, তার জন্য আজকে বিস্তীর্ণ এলাকা জলমগ্ন হয়ে গেছে। ইসিএল কে জবাবদিহি করতে হবে। আমরা দাঁড়িয়ে আছি, আমাদের জলের ছেলেরা আছে, পঞ্চায়েতের প্রধান উপপ্রধান সবাই এসেছে, সবাই এটা ড্রেন কাটিয়ে জল বার করার ব্যবস্থা চলছে জেসিবি দিয়ে। মানুষ কষ্ট পাচ্ছে। আমরা এখানে রান্না করে খাবারের ব্যবস্থা করেছি, অ্যারেঞ্জমেন্ট করেছি, চলছে কাজ। অনিল প্রসাদের রিপোর্ট, পাবলিক টাইমস, পাণ্ডবেশ্বর। খবরে এখন আবার একটু বিরতি। বিরতির পর ফিরে আসছি আবার খবর নিয়ে, সঙ্গে থাকুন। আপনার স্বপ্নের বাড়ি এখন হাতের মুঠোয়। বাঁকে বিহারী ধাম 2 নম্বর জাতীয় সড়কের পাশে গোপাল মাঠের মোহনপুর মৌজায় এই পরিবেশ বান্ধব 150 বিঘের টাউনশিপে থাকছে নানান ধরনের প্লট। থাকছে ডিউপ্লেক্স, বাংলোর উপযোগী প্লট। বাঁকে বিহারী ধামের আবাসিকদের জন্য থাকছে জগিং এরিয়া, সুইমিং পুল, গার্ডেন, মন্দির, ক্লাব হাউস, হাসপাতাল, কমার্শিয়াল মার্কেটের মতো অত্যাধুনিক সুযোগ সুবিধে। বাঁকে বিহারী ধাম থেকে মাত্র 5 মিনিটে পৌঁছে যাবেন অন্ডাল বিমানবন্দরে। তাই আর দেরি না করে যোগাযোগ করুন। সাইট অফিস বাঁকে বিহারী ধাম, গোপাল মাঠ, দুর্গাপুর 17। মোবাইল 8116439755 9932484359 7001804855 9932820784 অথবা যোগাযোগ করুন আমাদের প্রধান কার্যালয় A/24 বাঁশরা রোড, রামবাগান, শিহারশোল, রানীগঞ্জ। মোবাইল 9434312120 7001804855। চুরির অপবাদ দিয়ে পরিচারিকাকে আটকে রেখে মারধরের অভিযোগ। ঘটনা ঘিরে ধুমধুমার কাণ্ড দুর্গাপুরের বিধাননগরের বহুতল আবাসনে। অভিযুক্তকে পুলিশ নিয়ে যেতে গেলে পুলিশের হাত থেকে পরিচারিকাকে ছিনিয়ে নিয়ে যাওয়ার চেষ্টা করা হয়। পুলিশকে ঘিরে ধরে দেখানো হয় তুমুল বিক্ষোভ। চুরির অপবাদ দিয়ে এক মহিলাকে আটকে রেখে মারধর করার অভিযোগে চাঞ্চল্য ছড়ালো বৃহস্পতিবার সকালে দুর্গাপুরের বিধাননগরের এক বহুতল আবাসনে। আর এর ফলেই ঘটে যায় ধুমধুমার কাণ্ড। পরিস্থিতি সামাল দিতে ঘটনাস্থলে ছুটে আসে পুলিশ। পুলিশকে ঘিরে ধরেও বিক্ষোভ দেখাতে শুরু করেন অন্যান্য পরিচারিকারা। অভিযুক্ত ঝুমা রায় নামের ওই পরিচারিকাকে পুলিশ আটক করে থানায় নিয়ে যেতে গেলে পুলিশের হাত থেকে অভিযুক্ত ঝুমা রায়কে ছিনিয়ে নেবার চেষ্টা করেন অন্যান্য পরিচারিকারা। কোনো ক্রমে পুলিশ ঝুমা রায় নামের ওই মহিলাকে পুলিশের গাড়িতে নিয়ে গেলেও বিধাননগর ফাঁড়ির আধিকারিক সহ বাকি পুলিশ কর্মীদের আটকে রেখে শুরু করে দেয় পরিচারিকারা। তাদের দাবি ঝুমা রায় অপরাধী, তাকে মিথ্যায় ফাঁসানো হচ্ছে। ঘরের মালিক বলছে নিয়ে আটকে রেখে দিয়েছে, ওপরেই আছে।
তো তোমরা কি চাইছো এখন? হ্যাঁ, কি চাইছো? কি নাম তোমার? প্রসঙ্গত উল্লেখ্য, এদিন সকালে প্রতিদিনকার মতোই বিধাননগরের বহুতল ওই আবাসনের 5 নম্বর টাওয়ারের 9 তলায় কাজ করতে এসেছিল স্থানীয় খয়রাসলের বাসিন্দা ঝুমা রায়। ওই আবাসনের মালিকের অভিযোগ, একটি সোনার চেন নাকি তারা বিছানার ওপর নামিয়ে রেখেছিলেন। সেই সোনার চেনটি চুরি করে ঝুমা। এরপরেই ওই পরিচারিকাকে আটকে রেখে মারধর করা হয় বলে অভিযোগ। ঘটনার খবর পেয়ে পাড়া প্রতিবেশীরা ছুটে আসে ওই বহুতল আবাসনের সামনে। শুরু হয়ে যায় তুমুল বিক্ষোভ। যদি ওই চুরির ব্যাপার নিয়ে ওই বহুতল আবাসনের মালিক ক্যামেরার সামনে মুখ খুলতে রাজি হয়নি। আমি তো কাকু, আমি তো চেন তো লিইনি, আমি এখানে কাজ করেছি, এইখান থেকে 3 টাওয়ার চলে গেছি। কি বলছো আমরা? ওর ওইটাই বলছে যে তুমি চেনটা লিয়েছো। আমি চেনটা কেন নেবো? চেনটা যদি দেবো তাহলে লোকের বাড়িতে কেন কাজ করতে আসবো? তাহলে বাড়িতেই থাকতে পারি। তোমাকে মারধর করছে, এরকম কিছু করেছে? ওই তখন মেরেছিল, এখানে গানগুলো তো মেরেছিল, ফলে শুনতে পাইনি। কি বলে মারলো? ওই যে বলছে চেনটা বলছে বার করা, এক কাপড় দিয়েছে এখানে আটকেও রেখে দিয়েছে। হ্যাঁ, আটকে রেখে দিয়েছে। আমি যদি চুরি করবো তাহলে আমি তো ভয়ে তো আমি পালাই যেতাম। যদি জিনিসটা যদি লিখতাম তো আমি তো বাড়ি চলে যেতাম। আমার বাড়ি খয়রাসোল। সাধন রুজের রিপোর্ট, পাবলিক টাইমস, দুর্গাপুর। দুর্গাপুরের প্রান্তিকা তালতলা বস্তি এলাকায় শর্ট সার্কিটের জেরে ভয়াবহ অগ্নিকাণ্ডের ঘটনা। আগুনে ভস্মীভূত হয়ে যায় বেশ কয়েকটি বস্তি এলাকার বাড়ি। আহত হয়েছেন ঘটনায় বেশ কয়েকজন। খবর পেয়ে ঘটনাস্থলে পৌঁছয় দমকলের একটি ইঞ্জিন। এরপরে আগুন নিয়ন্ত্রণে আসে। শর্ট সার্কিট থেকে ভয়াবহ আগুন দুর্গাপুরের প্রান্তিকা তালতলা বস্তি এলাকায়। বুধবার সন্ধ্যায় আচমকাই অগ্নিকাণ্ডের এই ঘটনা ঘটে। ঘটনায় পুড়ে ছাই হয়ে যায় বেশ কয়েকটি বাড়ি। ঘটনায় আহত হয়েছেন বেশ কয়েকজন। খবর পেয়ে ঘটনাস্থলে ছুটে যায় দমকলের একটি ইঞ্জিন। তবে তার আগেই অবশ্য টানা বৃষ্টির জন্যই 300টিরও ওপর বস্তি এলাকার বাড়ি পুড়ে যাওয়া থেকে কোনো মতে রক্ষা পায়। ঘটনায় ব্যাপক আতঙ্ক ছড়িয়ে পড়ে গোটা এলাকায়। খবর পেয়ে ঘটনাস্থলে পৌঁছয় দুর্গাপুর থানার পুলিশ বাহিনীও। এরপর দমকল কর্মীরাই পরিস্থিতি নিয়ন্ত্রণে আনে। তবে এত কিছুর পরেও ওই বস্তি এলাকায় প্রায় 10 থেকে 15টি বাড়ি পুড়ে গিয়েছে এই আগুনে। দমকল বাহিনীর অনুমান, রান্না করার সময় কোনো একটি বাড়ি থেকে গ্যাস লিক করে এই আগুন লাগতে পারে বলে। তবে শর্ট সার্কিট থেকেও যে এই আগুন লাগতে পারে সেটাও পুরোপুরি তারা উড়িয়ে দেননি। এই আজকে প্রান্তিকা আমাদের শাড়ির পেছনে যেটা একটা আমাদের যে বিশাল সংখ্যক একটা প্রায় 200 থেকে 250 একটা ঘর রয়েছে, তাতে আমাদের ওই বার্মার টিন এবং টালি দিয়ে তাদের সারা থাকতো। এটা কি তালতলা বস্তি? তালতলা বস্তি। এবং এখানে দেখা যাচ্ছে যে 15 থেকে 20টা বস্তি একদম ভস্মীভূত হয়ে গেছে। এবার যতদূর বোঝা যাচ্ছে যে শর্ট সার্কিট থেকে, কেউ বলছে এখন রান্নার থেকে হয়েছে, গ্যাস থেকে। আমরা তো একটু তদন্ত করে দেখব যে কী হয়েছে। হ্যাঁ, তবে ইন্ডিয়ার কোনো খবর আমাদের আশেপাশে এখন নেই। টোটালি কন্ট্রোল। কী কী ধরনের মালপত্র পুড়েছে? আসবাবপত্র সমস্ত, যে 15তে 20টি বাড়ি পড়েছে তাতে তাদের আসবাবপত্র সমস্ত কিছু নষ্ট হয়ে গেছে এই আগুনে এবং এই বৃষ্টি দুটো রেখেছে। যদিও ঘটনায় হতাহতের কোনো খবর নেই, তবে ক্ষয়ক্ষতির পরিমাণ এখনই জানা যায়নি। সাধন রুজের রিপোর্ট, পাবলিক টাইমস, দুর্গাপুর। दुर्गापुर के विधाननगर स्थित स्टील पार्क इलाके में एक मार्बल दुकान में आग लगने से मची अफरा तफरी। दमकल की एक इंजन ने घटनास्थल पर पहुंचकर आग पर पाया काबू। शॉर्ट सर्किट होने के कारण दुकान में लगी थी आग। दुर्गापुर शहर के विधाननगर के स्टील पार्क स्थित एक मार्बल दुकान में आग लगने से इलाके में अफरा तफरी मच गई। बृहस्पतिवार को स्थानीय लोगों ने देखा कि मार्बल दुकान से धुआं एवं आग की लपटें निकल रही थी। इसे देखकर इलाके के लोग आतंकित हो गए और उन्होंने घटना की सूचना मार्बल दुकान के मालिक एवं दमकल विभाग को दी। दमकल का एक इंजन घटनास्थल पर पहुंचा और दमकल कर्मियों ने लगभग आधे घंटे की मशक्कत के बाद आग पर काबू पा लिया। शुरुआती तौर पर आशंका जताई जा रही है कि शॉर्ट सर्किट के कारण मार्बल दुकान में आग लगी थी। इस अग्निकांड में कोई हताहत तो नहीं हुआ, लेकिन मार्बल दुकान में रखे कई सामान जलकर स्वाहा हो गए। এসবি মার্বেলের শোরুম। আচ্ছা, হ্যাঁ, এখানে একটা আগুনটা লেগেছে। মনে হচ্ছে
আগুন এখন নিয়ন্ত্রণে? পুরোপুরি নিয়ন্ত্রণ হয়নি, আমরা दुर्गापुर से साधन रूज की रिपोर्ट, पब्लिक टाइम्स। এখন খবরের সময়, আবার একটু বিরতির সঙ্গে থাকবেন। स्वास्थ्य की रक्षा और अधिक पौष्टि, एग्रो फ्रेश आटा की रोटी, खुशी परिवार हरदम ताजा टेस्ट, आटा की जगत में एग्रो फ्रेश बेस्ट। संपूर्ण मात्रा में कार्बोहाइड्रेट, प्रोटीन, विटामिन, मिनरल से भरपूर एग्रो फ्रेश आटा मॉडर्न साइंटिफिक टेक्नोलॉजी से बना हेल्दी एग्रो फ्रेश आटा। रोटी चपाटी पूरी पराठा, एग्रो फ्रेश आटा। স্বাস্থ্যোজ্জ্বল দেহে সঠিক পুষ্টি, এগ্রো ফ্রেশ আটা রুটি, এগ্রো ফ্রেশ আটা। বাছাই করা গম থেকে তৈরি, স্বাদ ও গন্ধে মনের পছন্দে मनपसंद चक्की फ्रेश आटा, मनपसंद। अगर आपके पास भी है किसी कार्यक्रम, दुर्घटना अथवा समस्याओं से संबंधित ताज़ा तरीन खबर जो आप करना चाहते हैं पब्लिक टाइम्स के साथ साझा, तो हमें व्हाट्सएप पर भेजे वीडियो। हमारा व्हाट्सएप नंबर है 9332040391, 9332185842। अंडाल में अपहरण किए गए असम के 2 लोगों को पुलिस ने सकुशल बरामद कर लिया। इस मामले में पुलिस ने एक व्यक्ति को हथियार समेत गिरफ्तार किया है। आरोपी को अदालत में रिमांड पर लेकर पुलिस कर रही है पूछताछ। अंडाल थाने की पुलिस ने 2 लोगों को बंधक बनाने के आरोप में एक व्यक्ति को गिरफ्तार किया है। गिरफ्तार किए गए आरोपी का नाम धीरज सिंह बताया जा रहा है और उसके पास से पुलिस ने 7 mm की पिस्तौल, 1 रिवॉल्वर, 4 कारतूस और भुजाली बरामद किए हैं। सूत्रों से प्राप्त जानकारी के अनुसार असम के रहने वाले बिट्टू छेत्री और सब्बीर शहादत अहमद व्यवसाय से जुड़े कार्य के सिलसिले में अंडाल आए थे। आरोप है कि धीरज सिंह ने अपने साथियों के साथ मिलकर दोनों को अगवा कर लिया था और उन्हें बंधक बनाकर रखा था। पुलिस को जब इस मामले की शिकायत मिली तो पुलिस हरकत में आ गई। पुलिस ने तुरंत मामले की छानबीन शुरू की और बुधवार की देर रात गुप्त सूचना के आधार पर नबक जोड़ा इलाके में छापेमारी की, जहां से पुलिस ने न सिर्फ आरोपी धीरज सिंह को गिरफ्तार किया बल्कि बंधक बनाए गए बिट्टू छेत्री और सब्बीर शहादत को सकुशल बरामद कर लिया। बृहस्पतिवार को पुलिस द्वारा आरोपी धीरज सिंह की पेशी दुर्गापुर महकमा अदालत में की गयी, जहाँ से पुलिस उसे रिमांड पर लेकर पूछताछ कर रही है। पुलिस यह पता लगाने में जुटी है कि आखिर किस वजह से दोनों लोगों को अगवा कर बंधक बनाया गया था तथा इस घटना में और कौन कौन लोग शामिल है। अंडाल से अनिल प्रसाद की रिपोर्ट, पब्लिक टाइम्स। খবর শেষ করার আগে এখন হেডলাইন্স ফিরে দেখব আরো একবার। शिल्पांचल की हर छोटी बड़ी खबर कभी भी कहीं भी देखने के लिए हमारे पब्लिक टाइम्स न्यूज चैनल को यूट्यूब पर करें सब्सक्राइब। হেডলাইন্স নিবেদন করছেন দামোদর ইন্ডাস্ট্রিজ প্রাইভেট লিমিটেড, চয়েস অফ মিলিয়ন্স, রিস্তা জোকাভিনা টোটে। আসানসোল শিল্পাঞ্চল জুড়ে টানা বৃষ্টি ভাঙল 50 বছরের রেকর্ড। বিপদসীমার উপর দিয়ে বইতে শুরু করেছে নুনি ও গারুই নদীর জল। বন্যায় ক্ষতিগ্রস্তদের উদ্ধার কার্যে নেমে পড়েছে ডিজাস্টার ম্যানেজমেন্ট টিম। টানা বৃষ্টির জেরে দুর্গাপুরের বহু এলাকা বন্যা পরিস্থিতি তৈরি হয়েছে। মেন গেট এলাকায় বহু ঘরে ঢুকে পড়েছে বৃষ্টির জমা জল। দুর্যোগ মোকাবেলা দল দুর্গতদের উদ্ধার কার্যে হাত লাগায়।
ঘূর্ণিঝড় গুলাবের ফলে জনজীবন বিপর্যস্ত। রানীগঞ্জ শহরেও নিচু এলাকাগুলিতে জল জমে বন্যা পরিস্থিতি তৈরি হয়েছে। প্রভাবিত হয়েছে মহাবীর কলিয়ারি বাইপাস সড়কও। টানা বৃষ্টির জেরে ফুঁসছে অন্ডালের সিংহারণ নদী। অন্ডাল আন্ডার পাশে বৃষ্টির জল ঢুকে জলমগ্ন এলাকা, পার্শ্ববর্তী এলাকাও জলের তলায়। ঘূর্ণিঝড় গুলাবের জেরে বিপদসীমার উপর দিয়ে বইতে শুরু করেছে মাইথন এবং পাঞ্চেত ড্যামের জলস্তর। মাইথন এবং পাঞ্চেত থেকে জল ছাড়ার কারণে দুর্গাপুর ব্যারেজ থেকেও প্রায় 1,69,000 কিউসেক ছাড়া হলো জল। জামুরিয়ার লাইকাপুর সহ বেশ কয়েকটি গ্রামে ঢুকে পড়েছে বৃষ্টির জল। ভেঙে গিয়েছে কাঁচা বাড়ি, বহু জায়গা জলমগ্ন, নষ্ট হয়েছে বাড়ির জিনিসপত্র। চরম দুর্ভোগে জামুরিয়ার মানুষ। নিম্নচাপ গুলাবের ফলে বিস্তীর্ণ এলাকা জলমগ্ন। পাণ্ডবেশ্বরে খবর পেয়ে এলাকা পরিদর্শনে বেরিয়ে পড়েন পাণ্ডবেশ্বরের বিধায়ক নরেন্দ্রনাথ চক্রবর্তী। দুর্গতদের সাহায্যার্থে এগিয়ে আসেন তিনি। চুরির অপরাধে বহুতল আবাসনে এক পরিচারিকাকে আটকে রেখে মারধরের ঘটনায় চাঞ্চল্য দুর্গাপুরের বিধাননগরে। অভিযুক্তকে পুলিশ নিয়ে যেতে গেলে পুলিশের হাত থেকে ছিনিয়ে নেওয়ার চেষ্টা করেন পরিচারিকারা। ঘটনা ঘিরে ধুন্ধুমার পরিস্থিতি তৈরি হয়। দুর্গাপুরের প্রান্তিকা তালতলা বস্তিতে শর্ট সার্কিটের জেরে অগ্নিকাণ্ডের ঘটনা। ঘটনাস্থলে পৌঁছয় দমকলের একটি ইঞ্জিন। আগুন নিয়ন্ত্রণে আনা হয়। এরপরে বেশ কয়েকটি বাড়ি পুড়ে গিয়েছে। দুর্গাপুর বিধাননগর এলাকায় একটি মার্বেল দোকানে লেগে যায় ভয়াবহ আগুন। দমকলের একটি ইঞ্জিন ঘটনাস্থলে পৌঁছে আগুন নিয়ন্ত্রণে আনে। শর্ট সার্কিট থেকেই আগুন বলে দমকল কর্মীদের অনুমান। অন্ডালে অপহরণ করে নিয়ে আসা আসামের দুজনকে উদ্ধার করলো পুলিশ। এই ঘটনায় একজনকে গ্রেপ্তার করেছে পুলিশ। ধৃতকে এদিন আদালতে তোলা হলে রিমান্ডে নিয়ে তাকে জিজ্ঞাসাবাদ শুরু করা হয়েছে পুলিশি তরফে। এখনকার মতন এই পর্যন্তই। দেখছেন পাবলিক টাইমস, ইউর ভয়েস আওয়ার মিশন। নমস্কার। अगर आपके पास भी है किसी कार्यक्रम, दुर्घटना अथवा समस्याओं से संबंधित ताज़ा तरीन खबर जो आप करना चाहते हैं पब्लिक टाइम्स के साथ साझा, तो हमें व्हाट्सएप पर भेजे वीडियो। हमारा व्हाट्सएप नंबर है 9332040391 9332185842।